엄청 잘 돼 있어요. 여기 찍찍이도 이렇게 있고 너무 고정하겠고요. 야, 밖에서 먹을 거 좋네. 드론이 안 보이는데? 어디지? 여기 전화로. 여기. 재미는 안 보이죠? 보여요? 맡아봐 일단. 혜택이. 와, 안 나가다 할 것 같아 지금. 와, 저거 되나? 이게 12m. 높은데? 생각보다? 너무 높은데? 안 돼, 안 돼, 안 돼. 아 모자라.
저거 한 10m 되겠다. 13m 넘죠. 16m 돼야 될 것 같은데?